మ్యాట్లు ఇంపార్టెన్స్ ఎందుకంటే పొదుగువాపులు, గట్కలు, కాలు కింద ఉండే పుండ్లు, కస్టమర్ దగ్గర ఏం తీసుకుంటున్నాం, ఖాళీ మ్యాట్ పైసలు తీసుకుంటున్నాం, ఎక్స్ట్రా రూపాయి తీసుకుంటలేం. 6x4, 6.5x4, 7x4 మీకు ఒకటి కావాలంటే ఒకటి కూడా ఇస్తాం, 10 కావాలంటే 10 కూడా ఇస్తాం. ఇప్పుడు మనం దీని రేట్ కూడా తగ్గియడం జరిగింది, ఎందుకంటే అక్కడ మనకు తక్కువకి వచ్చింది. రైతు సోదరులందరికీ నమస్తే అండి. ముందుగా మన ఛానల్ ఆదర్శించిన ప్రతి ఒక్కరికి కూడా థ్యాంక్ యూ వెరీ మచ్ అండి. ప్రజెంట్ అయితే ఎస్ఎస్ డైరీ ఫామ్లో ఉన్నామండి, పటాన్ చెరువు దగ్గర. ప్రజెంట్ వీళ్ళ దగ్గర మ్యాట్స్ అయితే అవైలబుల్ ఉన్నాయి. ఒకసారి వాటి సైజులు ఎట్లా ఉన్నాయి, వాటి రేట్ ఎట్లా ఉన్నాయి, ఏంటి అని ఒకసారి కనుక్కుందాము. నమస్తే అన్న. నమస్తే అన్న. అందరూ మన రైతు మిత్రులకు నమస్కారాలు. అయితే ఈరోజు విషయం వచ్చేసి మనకు మ్యాట్లే అన్న, కేరళ మ్యాట్లు, రబ్బర్ ప్యాంట్లు, కేరళ 100%. కానీ దీంట్లో 3 సైజులు ఉన్నాయన్న. ఒకటి వచ్చేసి 6, ఒకటి వచ్చేసి 6.5, ఒకటి వచ్చేసి 7. అంటే 6x4, 6.5x4, 7x4, 6, 6.4, 6.5, 7.4 చూపించచ్చు సార్. మీరు ఇక్కడ డిఫరెన్స్ చూడొచ్చు. అగోండి, ఇది వచ్చేసి మనకు ఒకసారి టేప్ పెట్టనా? అవునండి, అక్కడైతే టేప్ పెట్టడం జరిగింది, ఇక్కడ చూసుకోవచ్చు. 6 ఇంకొక ఇంచ్ పెద్దగా ఉంటుంది. అన్ని ఇంటర్ లాకింగ్. ఇటు సైడ్ 4 ఉంటుందా? 4 ఉంటుంది అన్న. లాస్ట్ గా చూపిస్తాం, చూపించండి. ఇది ఇక్కడ చూడండి, ఇది ఇంకొక సైజు మ్యాట్. మొత్తం 3 సైజెస్ అయితే ఇక్కడ అవైలబుల్ ఫర్ సేల్ ఉన్నాయి. ఇదైతే మనకి 6.5 ఉంటుంది. ఓకే 79 దాకా ఇది వచ్చేస్తుంది. ఇంకొకటి వచ్చేసి ఇది చూడండి సార్, ఇది అన్నిటికంటే పెద్ద. ఓకే, ఇది పెద్ద సైజ్. ఇంకా 3 సైజెస్ అయితే అవైలబుల్ ఉన్నాయి, చూసుకోవచ్చు మీరు. 7 అనేది. అవునన్నా, 7. అయితే ఇప్పుడు వచ్చేసి ఏంటంటే మనం ఫస్ట్ 6x4 చేసినాం కదా సార్. అయితే మనకు కస్టమర్లు అడిగినారు. కొంతమంది మనకు 6.5x5, కొంతమంది 7 అడిగినారు. ఇప్పుడు మనకు 6కు 7కి 6.5కి కొంచెమే తేడా ఉంటుంది. ఇవి మొత్తం అన్ని ఇవి 4 ఉంటుంది అన్న. ఓకే, మొత్తం అడ్డం అయితే 4 ఉంటుంది. 4 ఉంటుంది. అన్ని ఒకటే ఉంటుంది. ఓకే 4 ఇక్కడ అడ్డం అయితే అన్ని కూడా. మనకు ఇప్పుడు రైతులు, మన రైతు మిత్రులు రిక్వైర్మెంట్ అడగడం వల్ల మనం సైజెస్ కూడా, నేను కేరళలో ఒక 10 days ఉండి మొత్తం ఇవి చెక్ చేయించేసి 3 సైజులు కూడా తెచ్చిన. ఇప్పుడు 3 కూడా మన దగ్గర అవైలబుల్ ఉంటాయి. రేటు మాటికి 3ది సేమ్ ఉంటుంది. సేమ్ రేట్ ఉంటుంది. రేట్ సేమ్ ఎందుకు ఉంటుంది అంటే ఈ మ్యాట్లు అనేటివి వెయిట్ పైన ఆధారపడి ఉంటాయి. దీని యొక్క వెయిట్, ఈ ఎంత అయితే వెయిట్ ఉంటుందో అంతే రేట్లో వస్తాయి. ఓకేనా? ప్రతి మ్యాట్ మనకు 3000 ఉంటుంది. మీరు 6x4 తీసుకున్న 3000 ఉంటుంది, 6.5x4 తీసుకున్న 3000 ఉంటుంది, మీరు 7x4 తీసుకున్నా కూడా 3000 ఉంటుంది. వెయిట్ అన్నిటికీ సేమ్ ఉంటుంది. సేమ్ వెయిట్ ఉంటుంది. సేమ్ రేట్ కూడా ఉంది. సైజెస్ కాబట్టి డిఫరెన్స్ ఉన్నాయి. మనకు 40 to 45 మధ్యలో సైజ్ ఉంటుంది. వెయిట్ ఉంటుంది. ఇంకొకటి వచ్చేసి అన్న మనకు 35 kgs కూడా ఒక మ్యాట్ వస్తుంది. 6.5x4 అది వచ్చేసి మనకు 2500కి వస్తుంది. 2400, 2500. ఇది కూడా వెయిట్ని పట్టి ఉంటుంది. ఒకవేళ మనకు ఇప్పుడు 40 కింద 2800 కూడా ఒకటి వస్తుంది. కానీ మన దగ్గర ఇప్పుడు అవి ఉన్నాయి, ఇవి ఉన్నాయి, అన్నీ ఉన్నాయి. కానీ స్టాండర్డ్ అంటే ఇవి స్టాండర్డ్. ఎంత వెయిట్ ఉంటే అంత మంచిది, సైజ్ పెరగడం కాదు. 6x4 ఉన్న 3000, 6.5x4 ఉన్న 3000, 7x4 ఉన్న 3000. అది వచ్చేసి మనకు ఇది వచ్చేసి 22 mm. థిక్నెస్ ఎక్కువ అయిపోతుంది. సైజ్ ని బట్టి థిక్నెస్ ఎక్కువ అవుతుంది. మళ్ళీ దీనికి వచ్చేస్తే 20 mm, దానికి వచ్చేస్తే 19. ఇక మన ఇష్టం, ఎవరు ఎంత ఏది తీసుకున్నా కూడా చిన్న డిఫరెన్స్ ఏముండదు. వేరేవి ఏదైతే చెప్తున్నా కదా, అవి 35 kgs ఉంటుంది. అది వచ్చేసి మీకు 2500. ఎవరైనా తక్కువలో కావాలి, చాలా మంది అడుగుతున్నారు. అంటే మన కస్టమర్, మన రైతు మిత్రులు అడగడం వల్ల మనం అక్కడ వెళ్ళి అన్ని రీసెర్చ్ చేసి వచ్చుకున్నాం. కానీ ఇవి స్టాండర్డ్గా ఉంటాయి, ఎక్కువ లైఫ్ ఇస్తుంది, మనకు కూడా పేరు ఉంటుంది, రైతులకు మంచిగా ఉంటుంది, అది తెచ్చినాం. అవి కూడా కావాలంటే మనం అవి కూడా ఇవ్వచ్చు. దాంతోపాటు ఇప్పుడు ఇక్కడ చూస్తున్నారు కదా సార్, ఇది మనకు వచ్చేసి 6x4, 6.5x4, 7x4. ఓకేనా సార్? ఇవన్నీ మనకు ట్రాన్స్పోర్ట్ లో వేసేటప్పుడు మనం దగ్గర ఇట్లా చుట్టి ఎక్కడంటే అక్కడ మనం పంపిస్తాము. ఇప్పుడు ఇక్కడ కూడా చూడొచ్చు మీరు, ఇట్లా మనం చుట్టి పంపించేస్తాం. ఒకవేళ మనకు 7x4 ఉంటే ఇలాంటివి 3 కడతారు. దాన్ని అది 6x4 ఉంటే 2 కడతారు.
6.5/4 ఉంటే దానికి సపరేట్ కట్టి మనం మొత్తం రాసి పంపుతాం. అలానే వచ్చేసి ఇప్పుడు మనకు ఇవి డైరీ టూల్స్ సార్. ఇవి కొత్తగా మనకు అంటే ప్రతి ఒక్క డైరీ ఫామ్ లో మనకు ఉపయోగిస్తేటప్పుడు చిన్న చిన్నవే నేను అక్కడ వెళ్ళి చూసుకొని అన్ని తేవడం జరిగింది. ఎవరికైనా కావాలంటే వాళ్ళకి వేద్దాం, ఎందుకంటే ప్రతి డైరీలో ఇవి ఉండాలని. ఇవైతే పారాలు మనం ఇంతకు ముందు వీడియోలో చెప్పినదే పేడ తీయడానికి. ఇప్పుడు మనం దీని రేట్ కూడా తగ్గియడం జరిగింది, ఎందుకంటే అక్కడ మనకు తక్కువకి వచ్చింది. ఇప్పుడు ముందు మనం మధ్యలో డీలర్ నుంచి తెప్పిస్తుండే. ఇప్పుడు నేను మొన్న ఏం చేసిన అంటే అరే కస్టమర్ తీసుకుంటున్నారు ఇట్లా దొరుకుతుందని వెళ్ళినాం, డైరెక్ట్ వెళ్ళినాం. ఎంత పడుతుంది ఇప్పుడు కాస్ట్? ఇప్పుడు మనకు 600 రూపీస్కి పడుతుంది సార్. ఒకటి 600కి ఇది పడుతుంది. ఇది వచ్చేసి మనకు 300కి పడుతుంది. ఇది వచ్చేసి మనకు 500కి పడుతుంది. దీనికి కట్ట వేసుకోవాలి. ఇది దానా గురించి ఇది వచ్చేసి. ఇప్పుడు ఇక్కడ వచ్చేసి అయితే ఇది మనకు కుట్టి లాగడానికి మన వరి గడ్డి అది ఉంటుంది కదా కింద మీద ఉంటే మంచిగా చేసుకోవడానికి ఈ డైరీ టూల్స్ మనకు డైరీ ఫామ్లలో ఉపయోగపడేవి అన్ని చిన్న చిన్నవి తీసుకుంటే అయిపోతుంది. ఇవి వచ్చేసి మనకు నాల్ అంటారు. ఇప్పుడు మనకు మన ఆవు ఉంది, గేదె ఉంది, ఏదైనా ప్రాబ్లం వచ్చినా మనం మందు కలిపి తాపడానికి నూనె, బెల్లం, కాల్షియం. యాక్చువల్లీ మెయిన్ అయితే కాల్షియం డైరెక్ట్ తాపడానికి ఇట్లా పెట్టి పక్కన దవడలో పెట్టి వేస్తారు. ఇది చిన్న చిన్నవి ఉంటాయి. ఇవి వచ్చేసి మనకు హర్యానా రస్సీ. దీంతో ఇది వేస్తే ఏంటంటే మనకి ఇవి తాళ్ళకి ఇట్లా మనకు దెబ్బ తలుగుతాయి కదా, హర్యానా మొత్తం వాడేది. నైలాన్ది మంచిది, ఇరిగిపోదు కూడా. దీని దాంట్లో పెద్ద సైజ్, దాంట్లో చిన్న సైజ్. ఈ రస్సీ ఎంత ఉంటుందన్న కాస్ట్? అంటే మనకు కిలో లెక్కలు ఉంటుంది. నేను కస్టమర్లు ఫోన్ చేస్తే చెప్పేస్తా. దీంట్లో ఏం గింపాదన అట్లా ఏం పెట్టుకునేది లేదు. ఉట్టిగా మన దగ్గర ఎట్లయినా మ్యాట్లు తీసుకుంటున్నారు. మ్యాట్లతో సహా 1-2 వేస్తే అది ఏమవుతుంది, డైరెక్ట్ పంపితే ఎక్కువ అవుతుంది. ఇప్పుడు మనకు చాలా కస్టమర్ ఇంటి దగ్గర దాకా కూడా వస్తున్నారు. వచ్చిన వాళ్ళు ఒకటి తీసుకెళ్తారు ఏదో ఒక చోట్ల. ఇదేంటంటే ఇప్పుడు వాషింగ్ చేసుకునేటప్పుడు ఇదేంటంటే ఇంకా ఇప్పుడు గేదెలకి ఇది పెట్టి ఇంకా మనం రబ్ చేసినామనుకో కొంచెం వాళ్ళకి మంచిగా మసాజ్ లెక్క కూడా అవుతుంది. ఇది ఇప్పుడు మనం వాషింగ్ చేసేటప్పుడు ఇది వేసుకొని మంచిగా వాషింగ్ చేసుకోవడానికి ఇది ఉంటుంది. ఇది వచ్చేసి మనకి హీఫర్స్ ఉంటాయి కదా, హీఫర్స్ కి మనకు తాళ్ళు లెక్క ఇట్లా చెట్టి ఇక్కడ కొండి వస్తుంది. ఈ కొండికి రస్సీ కట్టుకున్నా కొండి వేసుకున్నా కూడా ఇది వచ్చేసి మనకు పెద్ద ఆవులకి దానికి గేదెలు పెద్ద సైజ్ ఇవి. ఓకే, ఇంకొక వచ్చేసి ఇవి ఈ బ్రష్ ఏంటంటే మసాజ్ మన గేదెకి వెళ్ళి చేతి పెడతాం కదా, ఇది మొత్తం తిప్పే వల్ల దీంట్లో వచ్చిన దాంట్లో ఏమైనా గోమాడులు ఉంటే చిన్న చిన్నవి మొత్తం వెళ్ళిపోతాయి. దానికి మసాజ్ చేసినట్టు కూడా ఉంటుంది దగ్గర మనకు ఉన్నవి. ఇదేంటంటే ఇప్పుడు మనకు మన పందెంకి దానికి దీనికి కొంత పండుగలకు అట్లా వేసుకుంటారు కదా, అక్కడ వెళ్ళినా ఇవన్నీ ఉంటే ఎత్తుకొని వచ్చిన ఎవరికి కావాల్సిన వాళ్ళు తీసుకోవచ్చు. ఇదేంటంటే పిల్లలకు మిల్క్ పెట్టాడన్న, పుట్టిన పిల్లలు అవి తాగకపోతే మనం చేతిలో ఒకటి తీసుకొని ఉంచుకోవాలి, ఎప్పుడైనా పనికి వస్తుంది. ఏదైనా తల్లి బీమారు ఉంటే దానికి తాపియడానికి చేయడానికి ఇవన్నీ అక్కడ మనం ఎప్పుడు వెళ్ళినప్పుడు చూస్తాం. ఇప్పుడు మనం ఇక్కడ తెచ్చి అవైలబుల్ చేస్తే ఇది మనకు దానా అది మొత్తం వేసుకోవడానికి అన్న. ఇప్పుడు ప్లాస్టిక్ పలుగుతాయి కదా, పలగకుండా స్టీల్ అంటే ఒక దగ్గర వెళ్ళినాం కదా అన్ని లాక్స్ అన్న. ఒకవేళ మనం ఇట్లా చేపించుకున్నాం, ఇలాంటివి కొండి ఉంది కదా, ఈ కొండి కానికి దీనికి తాడు కట్టేసి పెట్టేస్తే బయట మనం గేదెలు మేపడానికి వెళ్తాం కదా, దానికి ఏం చేయాలంటే జస్ట్ ఇవి ఇట్లా ప్రెస్ చేస్తే అంటే చిన్న వచ్చిన వాళ్ళు తీసుకోవచ్చు. ఇప్పుడు డైరీకి సంబంధించిన అన్ని పరికరాలు అయితే మీ దగ్గర అవైలబుల్ ఫర్ సేల్ ఉన్నాయి. చిన్న పరికరాలతో అన్ని టూల్స్ సంబంధించిన మనకి రబ్బర్ మ్యాట్స్ అయితే ఇప్పుడు రబ్బర్ మ్యాట్స్ అయితే మీరు సైజులు చూసుకున్నారు. అవును, 6, 6.5, 7, 6.4, 7.4, 6.5, మొత్తం 3000 రూపీస్. దీంట్లో వెయిట్ తగ్గితే రేట్ తగ్గిపోతుంది. 3000 ఫిక్స్ అన్న. ఇంకొకటి ఇప్పుడు సార్ ఇప్పుడు ఎట్లా అవుతుంది అంటే ఇప్పుడు ఇవి ఉన్నాయి కదా, ఇవి కట్టాలి. ఇప్పుడు ఒక 10 మ్యాట్లు కట్టాలంటే మనకు లేబర్ కావాలి. మళ్ళీ మన బండ్లో వేసుకోవాలి, అక్కడ వేయాలి. మనం కస్టమర్ దగ్గర ఏం తీసుకుంటున్నాం, ఖాళీ మ్యాట్ పైసలు తీసుకుంటున్నాం, ఎక్స్ట్రా రూపాయి తీసుకుంటలేం. ఆ సర్వీస్ మొత్తం మనం చేస్తున్నాం. ఈ మ్యాట్లు ఉంటాయి, మళ్ళీ జిఎస్టీలు ఉంటాయి, అన్నీ ఉంటాయి. ట్రాన్స్పోర్ట్ కూడా దాంట్లోనే కాదు మనకు లోకల్ ట్రాన్స్పోర్ట్ మాది. లోకల్ అంటే ఇక్కడ నుంచి నాకు కూడా ఒక 10 కిలోమీటర్స్ నవత, క్రాంతి, విఆర్ఎల్ ఏదైనా ట్రాన్స్పోర్ట్లు ఉంటాయి. నేను హైదరాబాద్ నుంచి ఎక్కడైతే రిలీజ్ చేస్తా కదా, వాళ్ళ గుడికి చేసుకునేదాకా వాళ్ళకి 150 to 200 రూపీస్ అవుతాయి. ఇక్కడ లోకల్ సర్వీస్ మొత్తం కట్టుడు, వేయుడు, చేయుడు మొత్తం మాదే. ఖాళీ మీరు మ్యాట్ పైసలు కట్టేది ఉంటుంది. ఇది ఇంకొకటి స్టాండర్డ్ మ్యాట్లు, 100% కేరళ మ్యాట్లు. నేను ఇప్పుడు మనకి ఇక్కడ ఏంటంటే ఇవి శాంపుల్స్,
శాంపులింగ్ మన దగ్గర గోదాంలో మొత్తం స్టాక్ ఉంటుంది, ఇక్కడ మొత్తం మనం పెట్టుకోలేమని మనం ఇక్కడ ఉన్నాం అని ఇక్కడ ఉంచుకున్నాం. మనం ఆర్డర్ రాగానే మొత్తం అక్కడ దగ్గర కట్టించి టక్కటక్క వేయడం జరుగుతుంది. ఓకేనా సార్? ఇప్పుడు చూడవచ్చు మీరు, ఇవి పానీగా ఖోలో, ఇది 5 years వరకు ఇవి మనకి 5 to 10 years వరకు కంపల్సరీ ఉంటాయి. అవును, ఇది చూడండి మీరు, దీంట్లోకి వెళ్ళి నీళ్ళు వెళ్ళడానికి. ఇప్పుడు చాలా మంది మన కస్టమర్లు తీసుకున్నారు కూడా సార్, మ్యాట్లు తీసుకున్నారు. ఇక మనకి ఇప్పుడు దాకా అయితే ఎవరేమన్నారు మంచిగా ఉన్నాయి, తీసుకున్న వాళ్ళు కూడా మళ్ళీ తీసుకుంటున్నారు. ఇవి చాలా సరే మంచిగా ఉన్నాయి. మన రైతు మిత్రులలో కొంచెం సైజులో డిఫరెన్సియేషన్ కావాలని చెప్పారు, అందు గురించి ఇవన్నీ మనం తేవడం జరిగింది. డిఫరెంట్ సైజ్. ఇప్పుడు 3 సైజులు ఉన్నాయి, దీనికంటే వేరే సైజు ఉండదు. ఇప్పుడు 6.5 6/4 6.5/4 7/4 మొత్తం ఒకటే రేట్, అన్ని మళ్ళీ డిఫరెన్సియేషన్ ఉండొద్దు. ఇప్పుడు ఇవి 7/4 ఇస్తున్నాం కదా అని 7/4కి ఎక్కువ ఛార్జ్ చేయొద్దని. ముందు మనం 31కి అమ్మినాం చేసినాం, అది కొంచెం వేరే ఉంది. ఇప్పుడు డైరెక్ట్ నేనే కేరళకి వెళ్ళిన, ఎవరు ఏజెంట్ లేదు ఏం లేదు, వెళ్ళి మొత్తం చెక్ చేసి కంపెనీలు తిరిగి చేసి మొత్తం చెక్ చేసిన తర్వాత అక్కడ మొత్తం డిసైడ్ చేసి తేవడం జరిగింది. ఓకేనా? పానీ కోలమా, ఇప్పుడు ఇది పైన భాగం మీకు తెలిసిందే సార్, ఇది గ్రిప్ మొత్తం వెళ్ళకుండా నీళ్ళు మొత్తం వేసుకున్నా కూడా. ఇప్పుడు చూడండి ఇట్లా రంధ్రాలు ఉంటాయి, కిందకి వెళ్ళి మనం నీళ్ళు వేస్తే అక్కడికి వెళ్ళి మొత్తం వచ్చేస్తుంది. ఇంతకు ముందు మనం వీడియోలో చూపించినట్ల. చూస్తున్నారుగా, ఇక్కడైతే మనకి 3 రకాల సైజులు అవైలబుల్ ఫర్ సేల్ ఉన్నాయండి. రబ్బర్ మ్యాట్లు ఎవరికైనా కావాలనుకున్న వాళ్ళు టైటిల్లో నెంబర్ ఉంటుంది, వీడియో మీద కూడా నెంబర్ పెడుతున్నాను. ఎస్ఎస్ డైరీ ఇంత బండ్కడదు, మనకి ఇంత పెట్టుకోలేము, తక్కువలో కావాలంటే కూడా అవి మనకు వెయిట్ తగ్గిపోతుంది, దాంట్లో కూడా ఉన్నాయి. 35 kgs ఉంటుంది, 35 kgs ఉంటుంది. అది మనకు 24,000-2500 మనకు సెట్ అవుతుంది. అలా కావాలంటే అలా. ఇవి ఏంటంటే స్టాండర్డ్ ఉంటుంది, దాంట్లో మందం తగ్గుతుంది. ఇది 45 kgs పైన ఉంటుందా? ఇది మనకు 40 to 45 మధ్యలో ఉంటుంది. ఒక్కొక్కసారి ఏమవుతుంది సార్, లోడ్ల కింద మీద మనం చెప్పేది చూపించేది ఇచ్చేది అట్లా ఏమవుతుంది. 40+ ఉన్నది అనుకోండి మ్యాట్ కదా, 40 to 43 ఉంటుంది ఒక్కొక్క మ్యాట్, పక్క 45 లోపల ఉంటుంది. 44, 45 మనం అక్కడ మాట్లాడే. ఇప్పుడు ఒక 40 kgs మ్యాట్లు కూడా ఉంటాయి. మనకు 43 kgs మ్యాట్లు ఉంటే ఈ రేట్లు మనకు 3000 లెక్కలో మనం ఇవ్వడం జరుగుతుంది. నాకు తక్కువలో కావాలంటే వెయిట్ తగ్గిపోతుంది. ఉన్న రియాలిటీ ఇది చెప్తున్నా. ఇప్పుడు మనం సైజులు పెంచి రేట్లు పెంచి అవి ఏం లేదు, ఒకటే ఫోన్. ఇంకొకటి, ఇప్పుడు ఇంకా డైరీ ఫామ్ ఉన్నారు, మీరు కూడా చూసినారు. కొంతమందికి ఇప్పుడు మనకు అమౌంట్ వేయాలంటే, మనకు ఆర్డర్ పెట్టాలంటే ఆలోచిస్తున్నారు. అట్లేం లేదు, మీ రూపాయి కూడా ఎక్కడ పోదు. ఒక రోజు ఇక్కడక్కడ అవుతుంది వేయడంలో. ఎందుకంటే నేను కూడా లేబర్ పట్టుకొని రావాలి, వేయాలి, ఆటోలు వేయాలి, నేనే వెళ్ళాల్సి వస్తుంది. అక్కడ మొత్తం గిల్లాలు రాసి ఎక్కడక్కడ ఖచ్చితంగా వేయడానికి. ఒక్కొక్కసారి బై మిస్టేక్ కింద మీద ఏమైనా అయినా కూడా నేను చూసుకోవాల్సి వస్తుంది. అది సరేనా? మీరు అమౌంట్ పైసలు కడతారు, మీకు అక్కడ వచ్చిన తర్వాత 1 day or 2 daysలో అక్కడ వచ్చేస్తుంది. అక్కడ మీకు హైదరాబాద్ నుంచి అక్కడ చేరుకున్న తర్వాత ఏదైతే ట్రాన్స్పోర్టేషన్ అమౌంట్ ఉంది, మ్యాట్కు 150 or 200 రూపీస్ అవుతుంది. అది కట్టుకొని మీరు తీసుకోవాల్సి వస్తుంది సార్. ఇవైతే 100% కేరళ మ్యాట్లు. నేను కేరళకి వెళ్ళిన తర్వాత కూడా కొన్ని వీడియోలు తీసినా మీకు పెడతా. కంపెనీలో ఎట్లా మ్యానుఫ్యాక్చరింగ్ ఎప్పుడు అవుతుంది, మన గోదామ్స్ అవన్నీ చూపించండి. ఇప్పుడు ట్రాన్స్పోర్ట్లో ఏది ప్రాబ్లం రాదని, అంటే చిరగడం కానీ అట్లా ఏదైనా అవుతే మీరు రిటర్న్ నాకు పంపించేయాలి. సమాధానం ఇచ్చి నేను ఇచ్చేస్తాను. మీకు మీవి కరెక్ట్గా చేరుకుంటాయి. ట్రాన్స్పోర్ట్లో అయినా ప్రాబ్లం అయితే నా జిమ్మేదారి. అక్కడ దాకా ఇప్పుడు అక్కడ ట్రాన్స్పోర్ట్లో వచ్చిన తర్వాత ఏమైనా అట్లయింది, అసలు అయితే 100% అవ్వదు. 1-2 ఇట్లా అయినాయి అనుకోండి, అక్కడ దాకా నాకు వీడియో చేయాలి, అది నేను చూసుకుంటాను. అది మీకు దాంతో ఏం ప్రాబ్లం ఉండదు. ఇప్పుడు ఇదైతే పెద్ద సైజ్ సార్, ఇది పెద్ద సైజ్. అవును, ఇదైతే మొత్తం పెద్ద సైజు. ఓకేనా? ఇక్కడ చూస్తున్నారు కదా, ఇక్కడ స్టార్టింగ్ అయితే మనం ఏమి క్రాస్ గీస్ ఏం పెట్టలేము, స్ట్రైట్ పెట్టారు. స్ట్రైట్ పెడితే మనకి కరెక్ట్ అయితే నిలువ అయితే 7 ఉంది. ఇది వచ్చేసి 4 అడ్డం అయితే 4 ఉంటుంది. ఇది ఇంకోటి చూసుకోవచ్చు. సెకండ్ ఇది పెడుతున్నారు, సెకండ్ సైజు 6.5. అంటే ఇది ఎందుకంటే కొంతమందివి 6/6 ఉంటుంది సైజ్, కొంతమందికి పెద్దగా ఉంటుంది. ఇప్పుడు గేదెలకు వేసుకోవాలనుకున్నాం అనుకోండి 6 ఉంది. గేదెలకు వేసుకోవాలనుకోండి 7 వేసుకోవచ్చు. కొంచెం పెద్దగా ఆవు ఉన్నాయి అనుకోండి 6.5 వేసుకోవచ్చు. ఇప్పుడు ఇంకా చిన్నవి ఉన్నాయి, మనకి 6/4 సరిపోతుంది. మన షెడ్ సైజ్ అట్లే ఉంది అనుకోండి. అట్లా మీరు ఫస్ట్ అది కొలుచుకొని చూసుకొని తీసుకుంటే అయిపోతుంది. ఎవరికి ఎలాంటివి కావాలంటే అవన్నీ ఉన్నాయి. ఇప్పుడు డైరీ టూల్స్ ఉన్నాయి, ఏదైనా అవసరం ఉంటే చెప్తే మ్యాట్లతో సహా వేసి పంపొచ్చు. డైరెక్ట్ వేయించుకుంటే కొంచెం ట్రాన్స్పోర్టేషన్ కూడా ఎక్కువ అవుతుంది. ఇక మనం ఏదైనా సరే. ఇంకొకటి మ్యాట్లు ఇంపార్టెన్స్ ఎందుకంటే ఆవులు గేదెలు
పొదుగువాపులు, గట్కలు, కాలు కింద ఉండే పుండ్లు, ఇక దోమ అన్నీ ఏం లేకుండా, జారి పడకుండా, స్లిప్ అవ్వకుండా, ఒక ఆవు పొదుగుకి వేరే ఆవు అయినా గేదె అయినా పెట్టినప్పుడు డ్యామేజ్ అవ్వకుండా, ఇవి మ్యాట్ల వల్ల అన్ని బెనిఫిట్లే ఉన్నాయి. ఏది దానికి అది లేదు. మళ్ళీ క్లీనింగ్ ఈజీగా ఉంటుంది. ఇప్పుడు చూడండి, ఇప్పుడు నీళ్ళు కొట్టేసినామా సాఫ్ అయిపోయింది. కొంచెం సేపు తర్వాత నీళ్ళు పడితే ఫ్యాన్ వేస్తే ఆరిపోతాయి. ఓకే, అంతే. ఇప్పుడు మన కింద బ్యాక్టీరియా ఉన్నా ఏది ఉన్నా కూడా మొత్తం వెళ్ళిపోతుంది. ఓకే, ఇవి మనకు యూరిన్ చేసిందా ఏమైనా చేసినా మొత్తం కింద వెళ్ళిపోతుంది. మన కింద ఫ్లోరింగ్ కింద మీద ఉన్నా కూడా మనం వేసుకోవచ్చు. మనకు ఇంకొకటి వచ్చేసి బండరాల పైన వేసుకోవచ్చు, మట్టి పైన కూడా వేసుకోవచ్చు, ఫ్లోరింగ్ పైన కూడా వేసుకోవచ్చు. మనం ఏది ఉన్నా కూడా ఎక్కడ అన్ని బెనిఫిట్లో ఉన్నాయి. ఇప్పుడు జనాలు గట్లా కొంచెం వీళ్ళు రేట్ ఎక్కువ పెడుతున్నారా అట్లా ఇట్లా అని కొంచెం అట్లా ఉంది. అట్లా ఏం లేదు. మనకు కూడా వెనకాల మనం ఏమేం చేస్తున్నామో మాకు మొత్తం తెలుస్తుంది. సర్వీస్ అనేది మొత్తం తెచ్చి మొత్తం పెట్టి ఇవ్వడం జరుగుతుంది. ఇంకొకటి ఏంటంటే నేను మళ్ళీ చెప్తున్నా మీకు, ఈ మ్యాట్లకు రేట్లు అనేటివి వెయిట్ పైన ఉంటాయి. ఓకే, వెయిట్ పైన ఉంటాయి. ఎక్కడైనా ఇప్పుడు మన ఇది ఇప్పుడు 6.5/4 వస్తుంది. దీంట్లో 35 kgs 25కే ఉంటుంది. 40 ఉంది, 38 kgs 40 ఉంది అనుకోండి, అది మీకు 28కి వస్తుంది. ఇది మనకు 40+ సైజులు ఇవి వెయిట్లు మొత్తం. ఇవి మనకు 3000 లెక్క. మనం ఒకటే పెట్టినాం రేట్ కూడా. దీంట్లో ఎంఎంలు కింద మీద ఉండొచ్చు, కానీ ఎలా వెయిట్ ఉంటే అలా అంతే. ఓకే, సరేనా సార్? ఓకేనా. ఓకే అండి, ఇక్కడ ఎస్ఎస్ డైరీ ఫామ్లో అయితే మనకి కేరళ మ్యాట్స్ అయితే అమ్మకానికి ఉన్నాయి. మీకు ఎవరికైనా కావాలనుకున్న వాళ్ళు కూడా ఇక్కడ ట్రాన్స్పోర్టేషన్ కూడా అవైలబుల్ ఉంది. మీకు ఇక్కడ ట్రాన్స్పోర్టేషన్ అయితే ఇట్లా చుట్టూ అయితే పంపిస్తారు. మనకి ట్రాన్స్పోర్టేషన్ ఒకసారి చెప్తాను. ఒకసారి చెప్పండి అన్న. ట్రాన్స్పోర్టేషన్ మనకు మనకు ఆంధ్ర మెయిన్ సేల్స్ అనేది ఫుల్ ఆంధ్రాలోనే ఉంటాయి. ఓకే, మనకు ఎక్కడైనా, మనకు గుంటూరు అయినా విజయవాడ అయినా మనకు అన్నీ, మనకు ఏపీలో మొత్తం సరౌండింగ్ ఎక్కడైనా మనం పంపించవచ్చు. నవత క్రాంతి విఆర్ఎల్ ఎక్కడైనా ఇస్తాం. ఇక్కడ లోకల్లో ఉన్న వాళ్ళు కూడా వచ్చి తీసుకుపోతాం. మనకు షాద్ నగర్, కర్ణాటక, మహారాష్ట్ర మొత్తం మనకు కవర్ అవుతుంది. ఎక్కడైనా మనం పంపదు. మన మెయిన్ సేల్ అనేది ఆంధ్ర. చాలా మంది తీసుకుంటారు, చేస్తారు. మనకి ఇక్కడ తెచ్చి నవత అనేది మనకు దగ్గర ఉంది. ఒక 10 కిలోమీటర్స్లో ఉంటుంది నవత క్రాంతి. అవన్నీ మేము రాసి చేయడం జరుగుతుంది. ట్రాన్స్పోర్టేషన్ అనేది మీకు ఎక్కడైనా మేము చేయవచ్చు. ఓకే, ట్రాన్స్పోర్టేషన్ అనేది ఏం లేదు. మీరు కరెక్ట్ మీ ఫోన్ నంబరు, మీకు నవత క్రాంతి మీకు దగ్గరలో ఎక్కడుంది అది, మీ అడ్రస్, ఫోన్ నంబర్, మీ పేరు, ఈ 3 ఉంటే చాలు. పేరు, ఫోన్ నంబరు, ఎక్కడైతే నవత ఉంది అది పెట్టేస్తే మనం ఎక్కడైనా ట్రాన్స్పోర్టేషన్కి ఇవ్వచ్చు. దాంట్లో ఏం ప్రాబ్లం లేదు. ఒకటైనా మీకు ఒకటి కావాలంటే ఒకటి కూడా ఇస్తాం, 10 కావాలంటే 10 కూడా ఇస్తాం. దాంట్లో ఏం లేదు. మీకు ఏదైనా డౌట్లు ఉన్నా ఏది ఉన్నా కూడా మీరు ఫోన్ చేసి అడగొచ్చు. ఒకసారి కాంటాక్ట్ నెంబర్ చెప్పరా? కాంటాక్ట్ నెంబర్ ఒకసారి అడ్రస్ ఫుల్ చెప్పండి. 998 9999 173 998 9999 173. మన అడ్రస్ వచ్చేసి పటాంచూరు, సంగారెడ్డి. పటాంచూరు పక్కన ఒక 4 కిలోమీటర్స్లో మన గణపురం అని విలేజ్ ఉంది సార్. మనకి ఇక్కడ రింగ్ రోడ్కు చాలా దగ్గర, మనకు బస్ స్టాప్ కూడా చాలా దగ్గర. ఎవరైనా రావాల్సిన అనుకున్న వాళ్ళు ఇక్కడ మనకు పటాంచూరు బస్ స్టాప్ దగ్గర వచ్చేయచ్చు. ఇక్కడ అంటే మనకు కొల్లూరు రింగ్ రోడ్ దగ్గర వస్తే చాలు. ఓకే, మనకు ఎవరైనా సికింద్రాబాద్ నుంచి వస్తున్నారా, నాంపల్లి నుంచి వస్తున్నారా, మనది పెద్ద బస్ స్టాండ్. ఎవరైనా వచ్చి చూడాలి, చూసిన తర్వాత తీసుకెళ్లాలంటే కూడా డైరెక్ట్ మనకి ఇక్కడ వచ్చేస్తే మా వాళ్ళు వచ్చి పిక్ చేసుకుంటారు. ఇంకొకటి ఏం వేరే ఆలోచన లేదు సార్. ఇది తెస్తున్నాం, పెడుతున్నాం, అమ్ముతున్నాం. దీంట్లో ధోకా దేనేకా వైసా కుచ్ బి నహీ హై. ఇది మ్యాటు, రబ్బర్ మ్యాటు ఒక దగ్గర కేరళలో ఉంటుంది. మనం బల్క్లో తెస్తున్నాం, పెడుతున్నాం, అమ్ముతున్నాం. ఏదో 200 ఎంత చూసుకొని మనం సర్వీస్ ఇచ్చుకుంటూ అమ్ముకుంటున్నాం. ఇంకా వేరే ఆలోచన అయితే ఏం లేదు. థ్యాంక్ యూ సార్. ఓకే అన్న, థ్యాంక్ యూ వెరీ మచ్ అన్న. థ్యాంక్ యూ. ఓకే, చూడండి ఇక్కడైతే మనకి రబ్బర్ మ్యాట్స్ అయితే ఫర్ సేల్ ఉన్నాయండి. కాంటాక్ట్ నెంబర్ చెప్పారు కదా, నేను టైటిల్లో కూడా వీడియో మీద నెంబర్ పెడుతున్నాను. ఎవరికైనా కావాలనుకున్న వాళ్ళు ఇక్కడ డైరెక్ట్ వీడియో కాల్ కూడా చేసి చూసుకోవచ్చు. ఇలా అయితే మనకి 3 సైజెస్ అవైలబుల్ ఉన్నాయండి. వెయిట్ని బట్టి అయితే మనకి కాస్ట్ అయితే ఒకటే కాస్ట్ ఉంది, రేట్ అయితే ఒకటే ఉంది. మనకి సైజెస్ డిఫరెన్స్ వచ్చాయి. ఈసారి అయితే 3 సైజెస్ అవైలబుల్ ఉన్నాయి ఫర్ సేల్కి. ఎవరికైనా కావాలనుకున్న వాళ్ళు డైరెక్ట్ కాల్ చేసి మాట్లాడుకోవచ్చు. థ్యాంక్ యూ వెరీ మచ్. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. రైతు సోదరులందరికీ నమస్కారం అండి. నా ఛానల్ని ఎంతగానో ఆదరిస్తున్న ప్రతి ఒక్కరికి కూడా థ్యాంక్ యూ వెరీ మచ్ అండి. ఈ వీడియోని ఫస్ట్ టైం మన ఛానల్లో చూస్తున్నవారు ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి.